ทานนาโดนิณ2553ปีกอสาตกะเร3258ปีณโดลาวิจรณีเยยังกงไตปะหัมยุเนมิงลาสีธรรมยงโยอิอตวินเซนจิบะปิโลอะติธรรมตะเวกานาเวย วิบัติญาณในอุตติสุรอาชีสุเยมงคลตองยุญุเนมงคลาสีโกจอตินเสสัยดอลลาร์เคมีดาสุรอีอมตะฐานะธรรมฐานะอภิเพ็งหอจาอัตโตปทัมยะเทศนาตยาโดสิโพนอทะคินชินอมยะพะยาอิ มหากรุณาคงโกอายุปุกาติจุพัสสุอัตโตวรณนาปนามะอาทิตะกาถาโกยุสุปูโซฉิงภิเคระกะโดโลกาหิตายานาโทนะโมมหากรุณิกัตตะตัตตายอนาโทวินิยะอะยาสวาตัตตวาอิฉันทาสีปาลุลาตองดะกงปองคาทะภิณาถะญีญาเจชินโนมยะพะยาติ กัปปโกติหิปิกะเรกะวาอะเยด้วยอะเถนชาโดภิญตอแลอัปเปมีอัญจิตะไตตาพอพะจิงหามะสวนไหนมาโตกาลันเลอะเถนฉิไถณีกะวาชีจาโตกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอะโจสีวะอะโลกะอะติตะกะระณีอุสสะเตฉิละเองกา มิตรจีมาตมิตาเนตถาสนีสุญญีหุเจติฐะเวงาตวยอสุอลุนแค่เย็นดอมุรุโกกระณโดพยาภิยันอิตันจูกุอัฏฐุตโตมุยะติภิภิเคระณละเฉเมลุอะตะสงนะยะณะลุเสวังกุรออิเปมัญญะโต กระดอบวะดานังจิ่งพันยาสวายอดดอมุเกยะชาลีภิมหากรุณีกัตตะตัตตวะมะยะยินเวตาเกตุตนาฉิกขิมหากรุณาอศีภิดอมุโตตะตะนะตะทะวินิยามยาสวาตัตตวะอิฉันทาสีปาโลลาตองดะกงปองคาทะภิณาถะมีญาทุสินโดมะพะยาอา นะโมอยู่ที่เปียงเปี่ยวมังโกเลียวภิกระโยโจสิขอจินทีอัตถุบวะตุสิ้นสิ้นมะตุยဖြစ်ပါစေတည်းปฐมยะเทศนา อปัยตะเสชิอธิปิสยออธิปิสยอสอปิสุปังขณะมาตะเกถินชานิฉิณีเดอไขอตัน4มา อาจารย์เตียะเลก็เลยทินชาสิณีเดอโจปิอะเมตบาวะเตียะก็เลยทินชาสิณีเดอะหลุอาจารย์เตียะก็มิมิทินชาสิไข่ทินชาสิณีเดอะอณีณีท้ามาทินชาสิณีดงผิดเดอโจเตียะก็อถอกกูปิเดปิสิโกอธิปิสิหลุหลุโซเร อธิสระชื่อนี่ไก่เจซุปิゅเดะลุดิโลပြောชื่อนี่ไก่เจซุปิゅล่ะเจ้าเตียะก็เลยชื่อเนี่ยมั้ยอโจเตียะก็เลยชื่อเนี่ยมั้ยเออชื่อนี่ภีดาโกเจซุปิゅเดะลุဆိုလို့ရှင်ထုတ်လုပ်တယ်လို့မဆိုလို့ဘူးပေါ့
Chong the answer and Namusire Seneca Pisi Tate Chong the Producing cause, look at it. Tolo ta Nagua Mashiu, the Chong Yong Pola, producing cause, Seneca Pipo see that Chong the Nadakuga Upatamaka Tati Upatamaka Chipola Bida Nama Tauku Pupida. The Sonoguda Changja Tolo Late a Judia the Kugu Tauku Pupido Bida Upatamaka Tati Lokor. So was it? ညိုစီလေးကအမြင့်ကလေးနဲ့အညောင်ကလေးကိုထုတ်လုပ်ပေးလိုက်တယ်အဲ့ဒီထုတ်လုပ်ပေးလိုက်တဲ့အမြင့်ကလေးနဲ့အညောင်ကလေးရှင်သန်းလာအောင်မြေနဲ့ရေကသမုတ်အလင်းရောင်တို့အပူငွေးတို့ကထောက်ခုပြုတ်ပေးနေကြတယ်ပေါ့အဲ့တော့ထုတ်လုပ်တဲ့အကြောင်းတရားစနကတ္တတိဆိုတာညိုစီမှာရှိတယ် ထောက်ကူပြုတာကမြေတို့ရေတို့ဥရုယာတိတို့ပဲဘယ်ရာပဲဖြစ်စေထုတ်လုပ်တဲ့အကြောင်းနဲ့အကူအညီအကြောင်းဆိုတာနှစ်ခုစလုံးရှိတာအကြည့်ပဲအဲ့ဒီအဋ္ဌိပစ္စည်းရဲ့အဓိပ္ပာယ်ကိုထက်ကထာကျမ်းတွေကဖွင့်ဆိုတာကြတော့ ပစ္စုပန်တဘာဝအနေနဲ့ထင်ရှားရှိနေသောအဖြစ်ထို့ကဲ့သို့ထင်ရှားရှိနေတဲ့တရားတစ်မျိုးကိုအထောက်အကူပြုတဲ့တရားရဲ့တတ္တိတူကိုတဲ့အဋ္ဌိပစ္စည်းလို့ခေါ်ပါတယ်လို့ဆိုတော့အကြောင်းကလည်းထင်ရှားရှိနေတယ်အကျိုးကလည်းထင်ရှားရှိနေတယ်ထင်ရှားရှိနေတဲ့အခိုက်မှာ ထောက်ကူပြုတယ်လို့ဒီလိုပြောတယ်။ဒါဖြင့်အဋ္ဌိပစ္စည်းကထုတ်လုပ်တဲ့ပစ္စည်းမဖြစ်ဘူးလားလို့ဆိုတော့ထုတ်လုပ်တဲ့ပစ္စည်းလည်းဖြစ်ပါတယ်တဲ့။သို့တော့ထုတ်လုပ်ထားတဲ့အထောက်ကူပြုတာကပို့ပြီးတော့စွမ်းအားထက်နေလို့အထောက်ကူပြုတယ်ဆိုတဲ့စကားကိုအဓိကထားပြောတာပါလို့စာပေကျမ်းကမှဒီလိုရှင်းထားတယ်ပေါ့။စနကတ္တတိလည်းရှိတယ်ဥပဋ္ဌာမကတ္တတိလည်းရှိတယ်။ အဋ္ဌိပစ္စည်းဆိုတာရှိနေတဲ့အခိုက်မှာကျေးဇူးပြုတယ်လို့ဆိုတော့မရှိတဲ့အခိုက်မှာကျေးဇူးမပြုဘူးဆိုတဲ့စကားကိုအပြန်အားဖြင့်နားလည်ရတယ်ပေါ့ရှိနေခိုက်မှာသာကျေးဇူးပြုတယ်ရှိမနေတော့ဘူးဆိုရင်ကျေးဇူးမပြုတော့ဘူးအဲ့တော့အဋ္ဌိပစ္စည်းဆိုတာရှိခိုက်မှာကျေးဇူးပြုတဲ့ပစ္စည်းလို့ ပဋ္ဌာန်းတရားအစတုန်းကပစ္စယဆိုတဲ့စကားလုံးရဲ့အဓိပ္ပာယ်ကိုရှင်းပြပြီးပြီးပစ္စယဆိုတာဖြစ်စေတည်စေဣနထွေခေါ်လေကျေးဇူးပြုလို့ဆိုတဲ့အတိုင်းဖြစ်ပေါ်စေတတ်တာရဲ့တည်ထမ်းစေတတ်တာရဲ့အဲ့ဒီနှစ်ခုကိုကျေးဇူးပြုတယ်လို့ပြောတာဖြစ်စေတယ်ဆိုတာခုပြောတဲ့ထုတ်လုပ်တဲ့ producing cause ສັນນະກະຕັດຕິကိုပြောတာດີເຊສໍລະឧបທາມະກະຕັດຕິ supporting cause ກູပြောတာແດ່ເອີຕະບາວະດຍາດີມາອຈານດຍາຫາຜິດສີດັດແດ່ອຈານດຍາຊິດລູທົ່ງລົ່ງທောက်ກູປິ່ດແດ່ອຈານດຍາແລ້ຊິແດ່ຕະຈົກປິດສີດີກະສັນນະກະຕັດຕິ ထုတ်လုပ်တဲ့စွမ်းရည်တတ္တိရှိတယ်ဖြစ်စေတတ်တဲ့စွမ်းရည်တတ္တိရှိတယ်တချို့ပစ္စည်းတွေကအထောက်အကူပြုယုံတတ်တတ်ပဲတဲ့မထုတ်လုပ်ဘူးတဲ့ဘယ်ဟာပဲဖြစ်ဖြစ်ပစ္စယဆိုတဲ့အဓိပ္ပာယ်ရဥပကာရကဂျေစုပြုနေကြတာအခြေပဲလူတွေတောင်မှဒီစကားကိုယူပြီးတော့ပြောကြတယ် ဧသူကဂျေစုပြုလို့ရှေတကုံဖျားကြီးဖူးရတယ်။ဟောတရားရောကဂျေစုပြုတယ်။ဂျေစုပြုလို့အဲ့ဒီလိုဂျေစုပြုတာဆိုတာလောကမှာ
แล้วอาจารย์เลยจะคือพิสิปเลยตบาวาเดียร์มาเลยไปทุ่ดูเลยอธิปิสิโอชินีเนี่ยใครมาเจริญอยู่เลยรู้สึกอธิปิสีเลยเดี๋ยวมาในบางส่วนเดียร์มาป่าวอารามนั้นตัดดีเดี๋ยวมาเราในบางส่วนป่าเลย อธิปิสีมาในบางส่วนมาป่าวเอรินี่ยามาเจ้าชาบีรสเซนุตินจัตตาราสับปิจังกามาชีเดปุ่นในบางฮาบาพิโลอธิปิสีเดมาป่าตะเลอธิปิสีสุราสีไข่มาเจสุบิวเดมาสีเดไข่มาเจสุมาบิวดินน้ำโยยิ่งยอนในบางส่วน ไม่ใช่ใครหรือไม่ยากไหนอเมริกันสิ่งนี้เลยบอกแต่ว่าวันนี้เนี่ยในบางส่วนอเมริกันสิ่งอุปมาเปรียบไหมมีเงินเงินส่วนเงินเงินส่วนอันยิ่งได้สิ่งนี้ได้เลยอันยิ่งได้ส่วนสิ่งนี้ได้เอ๊ะอะไรลูกอเมริกันสิ่งนี้ได้เพียงตัวเจ้า ในบางส่วนอเมริกันสิ่งนี้รับเช่นตัวเจ้าอธิปิสิมันได้พูดลูกสิ่งใดข้ามาเจสุบิวเรียนมาสิ่งใดข้ามาเจสุบิวสุเรติลูกอพยองเลยมีอุปมาอย่างไหนนี่ตัวเจ้าในบางอธิปิสิมันได้พูดลูกเจ้าจันเนตเต็งขัดตัดเตียรีกันเราเอลโมฟู สิ่งนี้เรียกใครมาเจสุบิวจาร์เรไม่ใช่เรียกใครมาเจสุมาบิวจาร์ผู้อธิตติเอร้อนนั่นสั่นลีบิสีกูชงงงบีร์ปิโอจาร์เมสโลชีอาลงลาวนีบานนั่นสั่นลีบิสีอาอธินเนนัตทีดินกูเรียกมาเวนตัวไหนมาเลยอภิรมัตราเดงหาจังอาร์ อารามนุปันนิตยากรรมที่พิเศษดุสะนับเป็นพิเศษตมรณังกิสันติลสมิโรอารามนาเรอุปนิตยาเรกรรมาเรอัตถิเรนั่นสั่นลิบิสิโกจินชงไลโลชินที่พิเศษเลกูเรตั้งสัญญาลิเวนตัวบาเรนั่นสั่นลิบิสิโกจินชงไลโลชินลิบิสิโลที่เราพิจาร อารามนาปิสีเยอุปนิเตยปิสีเยกามาปิสีเยอัตถิปิสีเยนั่นสั่นลิปิสีอะฮาริลิปิสีเรามาไทยตะลุงเวนตัวเร่ตมรณะสั้นอารมณ์สมีตัวป้องสมตัวจ่าเร่บ่เอเรื่องสูเร่ตัวเราดีเร่ชงโนยาอุมลาดุ สับปิจังก์มาเราเปียกมาทาวูสับปิจังก์มาสู้มาทาวิเมลูลีลาจีไลเมสโลชีอธินัตถิดินนมิโอควายไลโลชีอธิอุสุวะตะคุนัตถิอุสุวะตะคุลูทีนกูเรามาปิสีเรอาลงเราเนนิเวนตัวเรมาเวนเนปิสิมสีตลอดไปนั่นสั่นลีปิสีอะ สิ่งใดเจสุบิวรันเนี่ยไม่ใช่เรามาเจสุบิวรันเอเรื่องนั้นสั่นลีบิสิโกเช่นข้าเนี่ยปัญชาบีรบย้อนไปส่วนอธินันนัตถิที่นักขุ่นที่อธินัตถิส่วนสกุลนักขุ่นเนี่ยยามายังข้าจะรอตามมาสิ่งนั้นไม่ใช่ที่นักขุ่นยินยอมบีรบย้อนละ เอเรื่องสิ่งใดเนี่ยไม่ใช่ละยินยอมเปล่าเลยสักครั้งสิบปีไม่รู้แต่ช่วงนี้อาจารย์อธิสุระทาวราสิ่งนี้เรื่องสิ่งเปล่าละนัตถิสุระทาวราไม่ใช่เรื่องสิ่งเปล่าไม่ใช่ละเปล่าละสุระแต่ข้าเดียนจารออดีตของฟิโลโซฟีเนี่ยปัจจุบันเราเห็นอธิรูนัตถิรูสุระอธิสุระอุสิระวาระอุยินยอมเนี่ย
Ati suraga tatata warau jinyone, nati suraga osira warau jinyone. Tachunia mapiora. Tina sa lebisima, ati bisi, nati bisi surajaro. Erelu, a drikhova isaya, a yuara saya. Go yinyona mahu. Tita bawa dea di mimi pin ne kai, shin ne kai ma, jesu bue, ati bisi. Mimi meshi to ma, piaukwe doa ma, jesu bue lo shin, nati bisi. Dulu solora. Eh kami, ati bisi go, apain kona apain kue biro. Pisan leri dama hotar. Apain kona apain kue biro hotar. Kona osu ne hotar. Toto ati bisi ne saine bisi wonga. Nga bisi shi. Ati bisi ne ta saila re bisi ga. Nga bisi sura. To tell my low one wind or a busy little girl. Adi busy, tell my wind or a body letter solution. Adi a muse on in a quail illusion. The house are da ati. A do the warp ship be the she lady. The ya. A jolly on it, a jolly are the pine loop shillard. Born together. A do the one we far be the she lady. Bahasada. Dawa dahasada ati lo kore. Nada kuga puri sada ati. Puri sada sura, a chandiyaga jodin pshinene, piroma jodia lare. Toto nakuzalung shini kai pshete. Eraga puri sada ati. Bon aliya. Now the Kuga Pisasa Dati A Jandiaga Nama Pshin La Biro A Jodiyarega Ayin Pshin Nere Nakuzalong Tinshashi Nere Kaima Jesu Pyuri Dajaro Pisasa Dati Lo Kore Now the Kuga Ahara Ati Kavaligara ahara lo sure, sa ahara ne patate. Osa yoga leve. Ahara tati de magavu, shine kai ma jesu bido cha, ahara ati lo kor. Now, inariya pisi ne le patate, inariya pisi sure niyama, akonongum solovu, rupa siwi tainariya, yo siwi tainari. กรรมสายุติเยอัตตะโกกรรมสายุติเยอัตตะหลุเปล่าနိုင်တယ်กรรมสายุติကိုထိမ့်သိမ်းဆောင်းရှောက်တဲ့တဘာဝတရားတစ်ခုကိုရူပစီဝိတ္တိန္ဒရိယရုပ်စီဝိတ္တိန္ဒရိယလို့ခေါ်တယ်အဲ့ဒီရုပ်စီဝိတ္တိန္ဒရိယဆိုတဲ့ပစ္စည်းကလည်းပဲအိန္ဒြေဖြစ်တဲ့အပြင်ထင်ရှားရှိခိုက်မှာ ศีวิตาဆိုတော့ရုပ်ศีวิตาထင်ရှားရှိခိုက်မှာအတူတကွာဖြစ်တဲ့ကမ္မစာယုတ်တွေကိုကာကွယ်ဆောက်ရှောက်ပေးတယ်။ဒါကြောင့်မို့ရှိခိုက်မှာကျေစုပြုလို့အိန္ဒြေအဋ္ဌိတဲ့။ဆိုတော့အိန္ဒြေပစ္စည်းက၅မျိုးရှိတယ်လို့အမျိုးအစားနဲ့ဒီလိုခွဲတယ်။အဲ့ဒီလို၅မျိုးရှိပြီမဲ့လို့ပစ္စည်းနဲ့ဒေတာမှာ ตหัสสาตะเนี่ยปุริสาตะตหัสสาตะอัตถิเนี่ยปุริสาตะอัตถิทีนี้မျိုးကိုပဲဟောတယ်ပစ္ဆာစာတအဋ္ဌိအာရအဋ္ဌိအိန္ဒြိယအဋ္ဌိတို့ကိုမဟောဘူးတဲ့ဘာဖြစ်လို့မဟောသလဲဆိုရင်ယသောပြပဋ္ဌာန်းကျမ်းကြီးကိုအခြေခံကြကြအကျဉ်းအားဖြင့်ရှင်းလင်းပြတာဖြစ်တော့ကြောင့် အပြည့်စုံမဟောသေးတာပေါ့ဆက်စားခြင်းအကျယ်ချင်းဟောလို့ရှိရင်နိုင်ရတဲ့ပုဂ္ဂိုလ်တွေမှတ်သားခဲ့မှာဆိုလို့ပေါ့ဒါကြောင့်မို့ပစ္စယနေရိတာဆိုတာမခြင်းမကျဲအလဲအလတ်
ปิสิริเยอะไรอยู่ก็ชมิงก็มีอยู่เที่ยวเด็กันเองก็ทบบ่อยอยู่สบิรมยาสับยากะปิสันเองน่าก็ฮอร์ละเอ้าจะว่าลูกเดี๋ยวช่วงนี้เรื่องฉันท้าอะไรเดี๋ยวพี่นี่ว่าจะยาวเด็กขาจะรอที่งามอยู่ลงก็ไปฮอร์เลยอาซาดาอาทิโกเลฮอร์เลยปุริซาดาอาทิโกเลฮอร์เลยปิสันซาดาอาทิโกเลฮอร์เลย อาหารอัติโกเลฮอร์เอเนรียอัติโกเลฮอร์เอที่งานโยลงพิบิสุโลฮอร์ได้แต่จะว่าลูกเอเนรียเป็นสิ่งงานอัติเป็นสิ่งงานอยู่สิเดลูกอภิธรรมท่านเดินงานจังอ่ะดาวชงงบีรบพิอทาร์แกก็มีฮอร์อัติเป็นสิ่งกูไปคนไปคุยไปหรอไม่คนไปคุยไปหรอฮอร์เลยแต่แกยารออธิบดีสิอ่ะอธิบดีมาฮอร์ดูพอยืดเรื่อยสะฮอร์ลาเกเรตาฮาซาดารุอุริซาดารุปิซาซาดารุอาหารารุเอเนรียารุสุระดารินนาบิลุชินอธิบดีสุระอธิบดีมาลารอ ทุกคนเลยฮอดอะไรเยอะดีจานีบีสุรอธิบดีสิฮะเอ็ดอะไรก็เปลี่ยนย้อนย้อนลายลูกศิษย์ไม่ก้องไม่ได้จานีแต่จะมาลุที่กันนี่อธิบดีสิเนี่ยเป็นแต่บีบีบีส่งลงทันทีแล้วฮอบไปพิเศษในเรื่องนั้นมาไปคนไปเนี่ยมาลุเลยไปคนไป ปฐมาไปงะนังคณาลีวะเนปัตติปิโฮไปนัมเบติกะนังคณาลีวะนัมเบนิกะมหาภพนัมเบตุงะนันยุนัมเบลีกะไซเสริติกนัมเบงะกะมหาภพเนอุปาทายุนัมเบชองกะอายตนะนัมเบขงะวุฒุ อภัยคนไปเนี่ยดีปารีโรกมันรู้ยากเลยปะเอริยสันได้ยินเรียบร้อยปัตมาสงสารเลยนะบาลีสารสัตว์ดารอคันดาอรูปีโนอินยามินยามตาฮาซาดะอ๋ออธิปิสีนะปิสีโอตาฮาซาดะเนี่ยใส่เนี่ย สัตว์ดารอขันดาอรูปีโนอินยามิญญาอธิปิสีนะปิสีโอสัตว์ดารอขันดาอรูปีโนลุสุไลเดพีนังคณาลีวะนังคณาลีวะสุระอารุติเรไดวิรณาเตียนยาสีรณาวิรณาเตียนยาเตียนคาระอิกะวิญญาณาลุสุเรขันนังคณาลีวะเจียมีเบียวเมสัยเนสีเรได ชาวเน็ตนั่นเดี๋ยวมาใส่เน็ตเสร็จได้นักขันนาลีวะยุ่งมาบาร์เร็ตนักขันนาลีวะที่อภิญญาอันหลังลุติลุพยอระสวัสดิ์วีรเนคขันดาดีอาจารย์พิเศษเล่มวีรเนคขันดาดีตุสิกะจันเนตเตียนยะขันนาติงการะขันนาวิญญาณขันนารูท้องกุบจุรี จันเนคขันนาต้องกูอะไรวิรณะขันนาเขาท้าวกูพิวเร่วิรณะเตียนยาขันนาเนคูกะจันเนคขันนาเนคูท้าวกูพิวเร่ติงคาราวิญญ์ขันนาเนคูอะไรวิรณะเตียนยาขันนาเนคูท้าวกูพิวเร่เป็นเนคูเวพิพิเป็นเด็กคูเวพิพิอ๋อเด็กคูนี่ยากะเสร็จเลยวิโรบย้อมไปสู่มียาจีเวเวรณะขันนากะ ติญญะขันนาติงคาระขันนาวิญญาณขันนารูปท้าวกุบอยู่เลยนั่นเด็กค่ะติญญะขันนากะวิรณะขันนาติงคาระขันนาวิญญาณขันนารูปท้าวกุบอยู่เลยแต่ค่ะติงคาระขันนากะวิรณะขันนาติญญะขันนาวิญญาณขันนารูปท้าวกุบอยู่เลยแต่พังวิญญาณขันนากะวิรณะขันนาติญญะขันนาติงคาระขันนาท้าวกุบอยู่เลยเอ้ยแล้วกู ปาลีโรจารอเอโกคันโด
Tainanang kanana. Kana the kuga, kana tongu go. This is only the kure tong like that, no? Taleo tong be the hotter. Eko kando, tainanang kanana. Kana the kuga, chana kana tongu. Tongu beauty, tagu, a pian and lam so red the bow, nale on the hotter, yes of ya. Ekana nakuzul and nakuzi lepa beetle, dweji. Erilu dwe beetle, chila lushi. Dwe kana, dwe nang kanana. Kana naku ale, kana naku, taku pure. Taku pure is reniyama. A duda go up chin lead a kite. Shin dwe beetle, chin lead a kite ma. She needed a kite kalema, a tita dine, chisu punija. So, as a poyro dre at the nama, Lava say glipsy days. Lava sora said a day at Namebe. To Lava nation debut of chit say she there. To Lava ma, she debut of chipola said a day she there. Alu chung on beat of yomese. Lava will say shikuma, said a day nasa naku pshanine. Eri said a day nasa naku ye, lava will say shiku ye. Eri the bawa de ariha, taku di jana go, jana de ga taku go. Taku, she needed a kite jesu bulu, ati that in a jesu buane, lutabla. A piana taku puta. Namahavi no madinau, the kurelu tenyale, erelu the kurelu tenyade a yariha, the kuga a jaun, the kuga a jew, a piana, and how good you need jare, tau biora, no? She needed a kaima, how good you need a jaun, atitadivade. The kujin, at this a lila jibo. A bit of a thing a jangu lila me solution. Eri vidamata tinga jama, session, sedation, you lila. Hori atitadi at the bori. Dikema, a jongwen. Chongong biora, the kujin biora mopu. Alo chong biora illusion, a desegu, quat nale doyate. The kujin biome solution, a chaji biore, no? But a man know who say the Kujin Biomese, but a man know who say ma, said that they to say Kogu Shine, the Kujin Biolai, know who say got the Ku, said that they got to say Kogu. Bona in Nasaji, Eri Nasaya, Tika, Bisizoe, Janes Hagugua, Bisilba. That in it is a beauty. Ajama, did Surendiyama, Taman Biolai Tapi Dojong. ติสุเรณียามาโลหุสิกลิผิดฉินแล้วผิดมั้ยผัตตาผิดฉินแล้วผิดมั้ยวีรณาผิดฉินแล้วผิดมั้ยอ๋อสิระไตเตตะคู่สิตะคู่สิตั่วไล่มั้ยส่วนอะคู่20ผิดตัวနိုင်เนี่ยบ่ตะคู่จีนฉะเยပြီးတော့ပြောมั้ยဆိုလို့ရှင်สามัญน่ะบ่မျောင်းๆสว่ากုံตัวနိုင်เนี่ยบ่เอ้อเจ้าหมดโชงกုံပြီးတော့ပြောไล่ตานังคันนาลีบาหา อัปยังอนันต์ศีลเนี่ยไก่ๆมาท้าวคู่ปิゅณีจาบาเรอธิตตินี่เจซุปิゅณีจาบาเรโหลดิโหลပြောတာဒါကနံပါတ်1အပိုက်ခုနှစ်မျိုးရှိတဲ့အထဲမှာဒါကနံပါတ်1နံပါတ်1ကဘာတော့ဆိုလို့ရှင်စတ္တရောမဟာဘုဒ္ဓအညံ့မညာအဋ္ဌိပစ္စေနပစ္စယ မဟာဘုလေးပါးဆိုတာလေအပြန်အလှန်မိတီပြီးတော့နေကြတာပထဝီရှိလို့အဘောကလည်းမိယာရနေတာအဘောရှိလို့ပထဝီကဆုစီလို့ဖြစ်နေတာနော်ဟိုတနေ့ကပြောထားသလိုပဲပန်းပွင့်လေးတစ်ပွင့်မှာကြည့်လိုက်အဘောမပါဘူးဆိုလို့ရှင်ဒီပန်းပွင့်လေးဟာဒီလိုပုံတရံပေါ်နေမှာမဟုတ်ဘူး อาวอกะสุสีทาริด้วยจังที่ปงตระณีปอนี่ล่ะสุสีทาลุปงตระณีဖြစ်နေတယ်အတုံးခဲတရားလေးဖြစ်နေတာကပထဝီပဲสุสีပေးတာကอาวอဒါလေးကိုရင့်ကျက်သွားအပူငွေ့ပေးနေတာတဖြည်းဖြည်းရင့်ကျက်လာတာကဒေဇော
ที่ปงตระหนี้กูจะชอบปงตระหนี้ย้อมตัวตรงกันทาราลีกากันตัดทาราลีกาวายโอรู้สึกว่าที่ลีกูอ่ะจะคู่เพลย์อะไรจันนารียะที่ดูไม่ยากหรอกแต่จะมุ่งอินทิวิสิบอ่ะคุยเชื่อลูกไม่ยากอู้ลูกเยอะละเอ้าจะมุ่งมหาบุรีวาดีอภิญญาณทาวกุบิวเนจาร์เอ็ดมหาบุตรคู่ดี อะไรเอโกมหาบุตรดุยมหาเตสัตตารอเอโกมหาบุตรเตโยมหาบุตรนะมหาบุตรคู่กับมหาบุตรตงกุกมหาบุตรตงกุกับมหาบุตรคู่กับอภิญญาณลามบที่ลูกอภิญญาณลามเท่ากูพิบีร์นี่ละเทียนชาสีนี่ใครมาเจสุบิวจ้า เทียนชาสีใครเดี๋ยวมาก้าวตัวเราฮะพ้นตัวแกได้ดูเรื่องว่ามวยพ่อหลานจ้ารับเช่นเดียวถ้าจะมองดูตาฮัสซาตาอาทิตย์เด็กคนนั้นนั่งคณะเลวาเลวะตาฮัสซาตาอาทิตย์เวมหาบุรีวะอภิญญาณทาวกุบิวนี่ละอาทิตย์ตัดดินเนี่ยเชื้อสุบิวร้านเนี่ยตาฮัสซาตาอาทิตย์เวนั่งนับตัวงาพาเลสอ๊อกกันติกนี่ นามารูปังอินยามิญญาอธิปิเสนาเปโสอกันติขณะดุสะบาเบียร่าโรกลุกุเยลังกุชลุคอร์เออย่าต้องสกานเนมยาสับยาฮอลัยทาอกันติสุระวิญญาณละระภาวะจะคืออดเวเนวิญญาณละระแต่นี้อาบิญเบียวเมสุยอมีวันเนโกวิญญาณละระ เอากันดีขนาดสุดเลยดีเลยใครเคลียร์ก็เปล่าต้องทำอะไรสักลงว่าเอากันดีสุดเลยสักลงว่าเว้นอะไรสักทีเบบเออเราปริดเรียนนี่เราก็เว้นอะไรสักลูกศิษย์ตีตัวเราจะเราไปลูกพี่อมนะทั่วตัวเราปอเอากันตีตัวเราจะเราทั่วตัวแต่กลุ่มกุยลังกุยชลูกพี่อมนะปัจจุบันมาเลยเว้นมาแล้วปัจจุบันมาเลยทั่วตัวเราไม่เข้าหู ทั้งหลายอายาสุราเลยไม่ใช่หูเว้นหลายอายาสุราเลยไม่ใช่หูตัวเดียวที่แบบก็จะเอาเจาะหัวมาจุดคุปโปรเลยตัวเองตัวเดียวอายาสักการณ์นั่นเลยอ๋อเปลี่ยวอะไรเอากันที่คนนี้เว้นหลายคนนั่นเลยสุดที่ดีเลยคนนั้นที่รู้เปลี่ยวนะอายาสักการณ์นี่เนี่ยเราเปลี่ยวรู้ยากนะโอ้เปลี่ยวรู้ยากเลย ลูเวนซาพี่เดลูเปียจาราเบลูเวนซาส่วนถ้าเกิดลูว่าเวนบีโรลาระมาหมดตัวเนี่ยสั้นๆนี่เดสุดเลยได้เบเบยูอาเมถ้าเกิดเวนซาลาระมาหมดผู้เนาะถ้าเกิดเวนยาวลาระมาหมดผู้ถ้าเกิดลูตั้งไว้เนี่ยมาดูยาวลาระด้วยเจ้าอาจารย์สักการณ์นี่เนี่ยเปียวเองเวนลาระเวนซาลาระเอ้ยลู ชีวะมาเทียนมีเนี่ยเปลี่ยนสักการะกูมันรู้อยู่ซาไลลูชินไม่ใช่ที่พิจารณา reincarnation reincarnation สับยันลีมวยพ่อตีตัวเรื่องลูดิอากะมีกันจะอุยวันเนี่ยมาพยันลีมวยพ่อเรื่องเอ้า reincarnation ขอพวกันนี้พวกันนี้นับว่ากูตัว โหระเหตุยาโรยาเอลูกกู้ตัวเราจะคุ้มมั้งสิที่ว่ากันนับว่าป่าตัวเราจะคุ้มมั้งสิเอที่ว่ากันนับว่ามาเบียวเน่ที่ว่ามาพิจารณาสิ่งใดต่อมาน่าท้าท้าบีรพิจารณาเราไม่เข้าผู้จะเอาเดียจังปนิดาทางสิ่งฮะอันนั้นลีรีเวชีโอสกับเบียวนี่เดอันนั้นลีรีเวชีโอ พอบีรพเจ้าตัวเลยเจ้าตัวเลยอันนั้นทับบ่อละหกกะลาน่าทับเช็ดทาละน่าทับเช็ดทาเจ้าตัวเลยอันนั้นเลิกกับเปียงเวนซาลาลาละมาเข้าผู้เนาะมีจิกเลี้ยงชิดจีไลชิดจีไลลูมีดาวกเลยด้วยเลยไหมเอริมีดาวกเลยวันยังไงดูดีอาเชนทัดชิดจีไลมีดาวกเลยบ่อละเลยไหมเอริมีดาวเลยดีปัทมามีดาวกเลยเวนซาลาละ มาหาผู้เด็กเจ้าอันนี้เนี่ยเสสะทาราเพชรเดลูที่ลูกย่อละเนาะเอริทบอริกูยศอภิยาหอเด
Mental process. Say that we tea. Say pissing you to cool out of Piatuan and Lumishibu. Eddie says pissing you at Piamadau. She say got pippy, now say good, thirty beat haggare, energy beat haggare. Tajamolo, she say got low daughter, now say got Muikane, she say got low daughter, now say got Muikane. Tajamo, Magonari, low dollars, Magonahari got now say got Muikane. Gaunari, low dollars, and now say diga and Muikane. Now say, Suraga, no. Dibuare Magabu, no more never did I, and we can do our abo. Era jamu Luria Biorabo, no. Wadana balare do paru, sura. And we can la do to Lucita. She got low doin, noga, celebido, and we can light up. Lure lady Luve, and we can nijara mola. She got low doare, she got luga, shadoare busy, now luga, and we macamula. Canave, Simeon Vivari, Chila Lucian, she got luga, shadoara, now luga, and we canave, no? Eddie the wall Luve, Luya Tanama, Chita, City, Maneve. She say got low doara, no say got, and we canayanave. Eddie Lu, and we can let the water, she did. She say got now say chillara, mahobu, lutsurang, ma, bo. It dajango. It's a galone nero, all can take cane. Making one day ma, when you out there cana, sir, that it did a cana, leo pure. Eddie the day did a cana, mare. Nanet, yoha. A pian and an anti dadine, jesu buare. ကလလာရေကြီးတရေတီတဲ့အချိန်လေးမှာဟရယဝတ္ထုယုတ်စွာပါလာဝတ္ထုတသကကလပါလာအဲ့ဒီဟရယဝတ္ထုယုတ်ကလေးဒီတရေစိတ်ရဲ့မိယာဝတ္ထုယုတ်ဖြစ်ဆောင်ရွက်ပေးတယ်ပေါ့သို့တော့တရေစိတ်နဲ့အဲ့ဒီဟရယဝတ္ထုတို့ဒီပြိုင်သူဖြစ်ကြတာဖြစ်လို့သာသတာပြန်သူဖြစ်လာတာ But what the kuma, a sapula. But you are in Chile, you are now here, Delubishibu. Gang up Pandi be like that. A soul like Pandi be like that. Yonena, a dwell like Pandi be like that. The yay net tolo like that, di naku. Erilu tolo like that. Yonena, naku. There is a lega, hurry out to go, me beauty, hurry out to lega. There is a lego, our beauty. Ho, a bian and land the bow. ตรุณนคุดิชื่อนี่แต่ไข่ကလေးมาทูแก่ตัวอเปญอันนั้นเจซุปิゅจาโลอธิปิเสยอโลที่โลขอล่ะเอ้อยงเนนังอ่ะบ้นตุแก่ตาเจซุปิゅเลยซะอะริออกกันเตคณะโลซะเรปริตะริอคาลีเวชื่อจันเนเฉยมาတော့บ้นตุแก่ตาမဟုတ်တော့ဒီเฉยนี้ตะคู่เวบ้นตุแก่ตาอยู่ล่ะอเปญอันนั้นเจซุปิゅเลย ဒါကြောင့်မို့အောက်ကန်တိတ်ခနေဆိုစကလုံးလေးသုံးတာဒါတတ္တိယအပိုက်နောက်တစ်ခါစတုထအမျိုးအစားကြတော့ပါတော့စိတ္တစေတသိက်ကဓမ္မစိတ္တသမုဋ္ဌာနံနံရူပနံအဋ္ဌိပစ္စေနပစ္စယောစိတ်စေတသိက်တရားတွေကစိတ္တစာယုတ်တွေကိုထုတ်လုပ်တယ် ไอ้สိတ်ဆိုတာยุคကိုမထုတ်လုပ်တဲ့စိတ်တွေရှိတယ်ยุคကိုထုတ်လုပ်တဲ့စိတ်ရှိတယ်အဲ့ဒီยุคကိုထုတ်လုပ်တဲ့စိတ်တွေဟာစိတ်ဖြစ်လိုက်တာနဲ့တပြိုင်နက်သူ့ရဲ့ဥပက္ခဏမှာသူ့လည်းဖြစ်ยุคကိုလည်းမွေးဖွားလိုက်တာပဲဒီလိုရောဖြစ်နိုင်တာရှိလားဆိုတော့ရှိတာပေါ့ဖျောင်းနိုင်မီလေးထွန်းလိုက်တဲ့အခါမှာကြည့်လေ มีดอกကလေးပေါ်လာတာနဲ့အလင်းရောင်ကိုတခါတည်းမွေးဖွားပေးလိုက်တာတပြိုင်တည်းပဲအေးမီးတောင်လေးကအရင်လာတဲ့အလင်းကနောက်မှရောက်တယ်လို့ဒီလိုမဟုတ်ဘူးတပြိုင်တည်းဖြစ်တာထို့တူပဲစိတ်ကလေးကပေါ်လိုက်တာနဲ့တပြိုင်တည်းစိတ်ဆာယုတ်ကိုထုတ်လုပ်ပြီးသားပဲသူကသူ့ရဲ့အကျိုးတရားလေးကတခါတည်းပါသွားတာ
เออะไรกูเปล่าล่ะเสด็จเสด็จดีกาธรรมะเสด็จเสด็จดีเตียรวยหาเลยเสด็จธรรมุทานันนันรูปานันเสด็จจอมพิเศษเดียวดีกูเลยอธิตติอธิปิเศษนะอธิปิเศษตัดดีพิเศษเชื่อสุภิวาเลยตาหาสัตว์อธิเวอดูรู้ว่าพิเศษบีดอเสด็จเสด็จได้เนี่ยยาวนานเนี่ยอดูรู้ว่าพิเศษจ้าเสด็จเสด็จได้เนี่ยเสด็จสายยาวหาดูรู้ว่าพิเศษจ้าดู อดูรู้ว่าพิเศษใครมาที่ดีเนี่ยมาคนนั้นว่าสานามาเบี้ยวเกเรอธิโกอธาวกูพิวเรปิสิลุทักษะจันนิมาพูนเอริสกาหาเยบุญยาสกาลุมายาเมเสด็จเสด็จได้ก็เสด็จสายอุทุกทางการจันโร producing cause เป้สันนักตัดดีเป้พิเศษเลยอีสันนักตัดดีลุมายาเมที่เนี่ยมา ก็มีนอกจากคือว่าบาลีเราสรุปเลยมหาบูดาอุปาดารูปานะมหาบูดีก็อุปาดายุติโกท่ากับยูเรสุเรนยามาเลยอธิปิเศษนับปิเศษโอเทนชาสินีเลยใครมาเจสุบิวจาเลยมหาบูเลวะปอลารันเนตเบียเนตโทมาบูเลวะโกมีบีรันนีเลยอุปาดายุติมาพิเศษอยู่ละ พิจารณาเลยถ้าจะว่ามหาบุคคลจะจำได้ยาอุปาทายุติยาจูติยาหรือมหาบุตรศิลป์ในใครมาอุปาทายุติโอทุลุทับพิจารณาจะมหาบุตรศิลป์ตุลุพิจารณาเลยพิจารณาเช่นอุปาทายุติโอทุลุทับพิจารณาจะตาหาสัตว์ได้ได้เลยปนจุเกิดตู้มวยพ่อเลยจะเนี่ยจะยังเนี่ยอุปาทายุติ สบายๆปัจจุบันอาวุธที่เราวายอสุรทัจจิลีบาปล่อยท่านเนี่ยวันน่าสุรมาบ่าวละเอ๊ะขันน่าสุรเนี่ยนั่นเลยมาบ่าวละรัตน่าสุรเนี่ยยาตายอปามลาวละบาดเอ๊ะโอซาสุรเนี่ยสินเนี่ยเลยบาลานี่ที่เราอุปาทายุติจะขาดเป็นบาลานุมหาบูดาอุปาดารุปานานุที่เราขอละถ้าสัตว์ใช้อาทิตย์สิริมยศสัตย์ที่เราขอละ ที่ไปเรื่อยๆตาสัตว์อธิโลติโลมาเนาะนังคันนาลีวายะมหาบุญเยนันโยเยเสสเรติเยมหาบุญเนอุปาดายไปงาไปปีต่อแล้วได้ข้าจารอชาวคุ้มยากับอะไรส่วนอายตนะอายตนะสุราอารมณ์ดีได้สนิมยุสิเด เอริอายตนะสันนิมิวเรกะสักขายตนะสักขุวิญญาณธาตุยาตันตมยุทธการนิสสัตถมานะอธิปิเสนะปิเสโยสักขายตนะสุระยศิอจีกเลวเปียระสักขุปตาระโยยศิอจีกเลวเปียระ อะไรมีสิจีลูกสุรสักขุปตาระโยคลีหาสักขุวิญญาณเสียมียาอันนี้เนี่ยเจสุปิบาลเอเดสักขายตนะกะเสียมียาอันนี้เนี่ยเจสุปิบเลยสักขุวิญญาณกะเสียสักขุวิญญาณเสียกะสักขายตนะลูกขอเดสักขุปตาระโยคลีวูมีบีรพเชียเด ตัวมาบ่ายมาพิจารณาสบายดูปตาราโยลีพิจารณาวิสักขุปตาราโยลีพิจารณาวิสุดีบัวมาเบรอมาสักขุวิญญาณใส่ไปพิจารณาตัวมาเมื่อสิการนี้เรื่องมีนบีตีเรื่องใส่เชื่อบ้างนะพิจารณาตัวมีนมาไม่มีอะไรหรอกมีอะไรบุษย์มีนที่ใส่ไปพิจารณานักการตัวลูกศิษย์จัดที่ใส่ไปพิจารณานักข่าวอันนั้นไม่อะไรลูกศิษย์ นั่นที่เสียไม่เพียบผู้เลยยากะยากะไม่ยากเราผู้สูงที่ที่เสียไม่เพียบผู้สระดาดีได้ไหมเลยเอารมีอาวุธดีดีกว่ามีมีปีเราที่เสียเลยอ่ะเพียบเดียวแต่เพียงที่มีอาวุธยุ่งดีเนี่ยเพียงนั่นแหละสักขุวิญญาณตัวเราวิญญาณกันเราวิญญาณสุวาวิญญาณกาวิญญาณสุรเสียดีหา ไปดูพิจารณาลาลุสมหาภูเลยถ้าจะรับปุริสัตตาบ่อาลียา
จุดเด่นพี่รับเช่นนี้เลยสักคู่เป็นอะไรอยู่คลีกูฮอริสักคู่วันนี้สักการมีอะไรบ้างที่เดี๋ยวเรื่องมันเนี่ยเส้นเปลี่ยวปีเก็บพี่เนาะเส้นเปลี่ยวปีจุดเด่นพี่รับเช่นนี้นะพี่ตัวจังถ้าเราปุริสัตว์อัติลูกคนละจุดเด่นพี่เป็นแม่ลูกสิ่งในท้องมาสักคู่วันนี้สักคู่ทักกูอยู่ละ สักวันยังใส่ปอล่ามาตัวเจสุบิวระนักขุนสลุงสิ่งในกายมาเจสุบิวตัวจังอธิตติลูกเปล่าละสิ่งในกายคลีมาเจสุบิวตัวต่อแกเส้นใจสักคู่ปัตตาราโยคลีกูตัวทั่วโลกทั้งหลายลูกสักตัวทั่วทั้งหมดสักวันยังใส่คลีกะ วิธีมาเต้นท่าได้ลุยไปใส่ลูกคอร์วิเปอร์ใส่ลูกมาเข้าหูละวิเปอร์ใส่สุดาตุยเจ้าเดียกับดูพี่ไม่รู้กันไม่พี่มาบ่เข้ากันละวิปากาสุดาการเย่เจ้าเดียกับวิปากาลูกคอร์เอร์เราทั่วโลกตัวกันเดียดาวิสักวันสักวันวัตถุลูกคอร์เอสักวันปัตตาราโยลีรูรูปายโยลูกอ่ะทั่วกูรีบ่ ท้าวกูอยู่ไรท่าที่นักกูสงสัยไรเด็กค่ะสักวันยังสิพิสูจน์เจ้าเดียกันท่าตัวนั้นการสูเรทโลดเจ้าเดียมาบ่าวเนี่ยที่วิเวกสิ่งมันเช่นไหนบุรีเอ๊ะได้จังวะลูกที่เนี่ยมาสักวันทุสูเรที่สักวันปัตตาราโยคลีหาสักวันยังสิคลีมันพิเศษจุดเด่นปีรับเช่นนี้เลย พี่เนี่ยพี่เลยค่ะสักวันยังใส่เลยมีอะไรเนี่ยตัวสองยันเดย์ถ้าจะว่าปุริสัตตาลูกขอเลยปุริสัตตาสิ่งในกายมาเจสุบิโดจังปุริสัตตาอธิเดย์ถ้ากูน่าเลยลูกเชนต่อใจเรนนั้นต่อใจวิญญาณได้ดูยาตันตมิรุกานิสัตตามานาอธิปิเศษนะปิเศษอ๋อถ้าเล่นน่าเลยตัวพี่ ถ้าดูเวกขณะยตนะสีวายตนะกายายตนะพอดาริเลนน่าเลยตัวพี่ถ้าก้าวทุยไปใส่อ่ะเนาะน่ะอายุไม่ใส่ยังอันนี้เปลี่ยวเลยอายุไม่ใส่ยังเปลี่ยวรูปายตนะสักวันยานะถ้าดูยาตันตมิรุกานิสัตตามานะอธิปิเศษนะพิเศษรูปายตนะสุราจารอ ยศิกาเมียนเนี่ยเส้นอายุงลีเวเอริยศิกาเมียนเนี่ยเส้นอายุงลีฮาเลเวสักวันยังใส่ปอวยอะไรเท่ากูพิวเลยจังงลีตะคุเวเด็กเท่ากูพิวเลยจังงลีตะคุเอริเท่ากูพิวเลยจังงลีอะไรเวสักวันยังใส่มาปอเก่งอ่ะจุดเต็มปอเนี่ยนับเสียดอจังปุริสัตตาฮาเลปุริสัตตา จุดเด่นพี่รับเช่นนี้เลยอย่างนี้พี่รับสักวันยังใส่กูเท่ากูพิวเลยที่รู้สโลเลยเอ้าอายตนะนี่เนี่ยตัวอะไรตาตาอายตนะกันอายตนะรัตตาอายตนะพอดับไปนะอ๋อนั่นก็คืออารมณ์ชมเจ้าเลยดอก แต่สักวันยังใส่ตอนนั้นวันยังใส่กันนะวันยังใส่ชีววันยังใส่ก้าวันยังใส่ก้าวันยังใส่ดิวเปลี่ยวไปหรอที่สักวันยังเป็นเดอะโปรเซสมาที่สักวันยังปีนประตูลาเลลุสอตามใจใช้ลาเรมอลาเอริตามใจใช้ก็ที่เนี่ยมามโนธาลุตรงไหนเดเอร่าจำมุลุรูปายตนะตัดทายตนะกันนายตนะรัตายตนะพุทธายตนะมโนธาตุยาตามตามเวทกันเนสัตมานะ อ๋อที่งาบุลงเนี่ยต้องใส่เนี่ยรูปายุเมลลาลาตาดายุเมลลาลากันายุเมลลาลารัตายุเมลลาลาพุทธายุเมลลาลาตามประเดี๋ยวสนาลุสุเรติสิงเลยฮะทุกอายุนี้ก็อายุบิวบิวพิเดเรอริอายุนี้ก็จุดเด่นบิวบิวพิธาเรอายุนี้พิลุพงอาลียาปุริสัตตาปิสีบะ อ๋อที่ชาสินี่เลยใครมาเจสุบิวรับเช่นตัวจังอธิปิสี
Tino ayatanari ne pate piro. Ati bisi ku piore. Dapuri sa tati ku piora. Nau saunta kuwa watu le. Yan rupan netaya manoda dusa manowinyana dadusa wotandi. Dan rupan manoda duyasa manowinyana daduyasa. Ati bisi na bisi yo. Dini ama miasa biaga, yan ruban dan ruban so biro, general sakalauni ne hodo. Nale yara garo, kuke ma, yan ruban so rabdu go piora ronzo, haria wotu yoko be piora do, kuke do, alu nale. Babilo ronzo in, seye miya, wotu yoga chaku be shire, saku wotu, toda wotu, kana wotu, siwa wotu, kaya wotu. Eri wudu yu ngam yugu sakai tenan toda yanan kana yanan siwa yanan kaya yanan lu hobi tuabi. Hogan wudu yu ngagu gu hoda bibi aku nausu yan ruban lu yaso biaga hora. Kenikit tau ni net yomasui haria wudu bo. Dan haria wudu ne pada biro poiro shin biotara siwa re. Abhira mati nangale shen biotare. Haraya wotu sura. Sabi jangan ya abhira mati jangan ni punso je ya solusi. Di haraya wotu ga. Muin pali doma haraya wotu sura mapahu. Tamadeng ini pali doma haraya wotu yoglu masobu. Pajang masora rau sura tu jaune tu shirepo. Eh, haraya wudhu yoku masowe melu, petan pali ro jaro, yan ruban nita ya lo sobiro. Mati macha meye ya ajin yok lo sobiro, hota rasi. Nita ya lo solai tepien da wudhu yok demiube. Nau tachoni yama jaro, wudhu kanana kanda wudhu da lo sobiro, bian na pipong liu wudhu sore namene hota. Haraya sore sakalungu, matau umya sobya. Yan ruban lo tau ne, wudhu lo tau ne. Toto lebe. Shima buru godaru lethe yaute khajaro. Anne te thang lao jare khajaro. E yanrupan bhejau le. Wudhu sura bheha le lo. Sinsa chabu ya baare. Sinsa viro location u sha jare. Location sha re khajaro. E. Loka kheka luriya le yongji nira. Nalongna go yongji jara. Chitte mongde solution nalongna ma pshita. No? Wandare so yin bega wandara no? Nalongna re ka wandara. Hola. Tarin gong jala yin lewe yinkho ne mola. Tarin su jala yin le yinkho na we. Yinkho ne lupyo ra yin atha kho na mohu padu kho na ro. Nalong kong na ve. Eri lu tinshare letui jangyari u jidiro. Bu tinshare on lu. Haraya sura sakalong ni te lai ta. Haraya rupa. Haraya wotu sura sakalong ha duenje la gai ta po. E yo ye miya haraya wotu yo sura. Be ma le lu. Lai biro sha lai de ka jaro. Nalong da de ma si de. Dwi gali de ma di ni de lu. Sabi jangan ni masore. Dwi go yo khora mabu nalongna go lewe. Haraya utu yo lu khora mabu. Nalongna de ka dwi go lewe. Haraya utu yo go khora mabu. Khora ga techa jibo. Nalongna de ma telephe telesongan si de. Telephe telesong so de sakalonga. Lepwa leu pyan lai. Pyan bido si ni. Don't be a cold talai. Cold lai lo shin, eight ema, a ye tell lai lo shin, san lao de pamana, era hu, telephe, telesong lo kore, no? Eri telephe, telesong pamana si de, na loon de ma si de, tui de ma de, haraya utu yuk di si ba de, lu piora. Ero, tui u kora mo bu, na loon na u kora mo bu, sa, tien sha de. Daga location u pobyare ni. Daga eri kika ve shimabur goza ye. Kipyang lu bola re. Abirima janyi u
ဖွင့်ဆိုတယ်မူလတ္တိကဟာလို့ခေါ်တယ်အဲ့ဒီမူလတ္တိကကျမ်းရေးတာဘုရားကမြတ်စွာဘုရားရဲ့ညီတော်ရှင်အနန္ဒာနဲ့ဖွဲ့တူလို့အနန္ဒာလို့ပဲခေါ်တယ်ဒါကတော့မထူပါဘူးဒီကနေ့ခေတ်မှာအိန္ဒိယမှာသွားကြည့်အနန္ဒေအများကြီးပဲနော်ပမာပြေမာသာမရှိတာအနန္ဒဆိုတဲ့နာမည်တွေအများကြီးရှိတယ်အနန္ဒာပဲသို့တော်သူတို့ဝါရနောက်ဆုံးအလုံးလေးကိုဖြုတ်ထားတယ်အနန္လို့ပဲခေါ်တယ် အဲ့ဒီရှင်အနန္ဒာရှိတဲ့အဘိဓမ္မာအဖွင့်ကျမ်းကြတော့ဟရယဝတ္ထုဆိုတဲ့စကားလုံးလေးကိုသူသုံးတယ်သုံးပြီးတော့သူအဓိပ္ပာယ်ကဘယ်လိုရှင်းလဲဆိုရင်ဟရယဆိုတာဟာနှလုံးသားကိုမပြောဘူးဟရယဆိုတာစိတ်ဟုတ်တယ်လေလူတွေပြောတယ်ဟာဒီလူကစိတ်နှလုံးကောင်းတယ်နှလုံးကောင်းတယ်နှလုံးမကောင်းဘူးဆိုတာစိတ်ကိုပြောတာလေ ဗမာတွေလည်းပဲနှလုံးဆိုတာစိတ်နဲ့တွဲပြီးစိတ်နှလုံးလို့ပြောကြတယ်လေအဲ့ဒါလိုပဲရှင်အနန္ဒာကဟရယကိုသူကစိတ်လို့ဖွင့်လိုက်တယ်မနောဓာတ်မနောဝိညာဏဓာတ်လို့ဆိုတဲ့စိတ်တည်းရဲ့ဝတ္ထုဆိုတာတရားတဲ့ဟောသူပြောလိုက်တာကြတော့ဟပ်ဆိုတဲ့နှလုံးကိုမရည်ညွှန်းတော့ဘူးသူကနော်နှလုံးသားကြီးကိုမရည်ညွှန်းမှုအော်ခံကိုမရည်ညွှန်းမှု မရည်ညွှန်းမဲ့နဲ့ဟရယဆိုတာစိတ်စိတ်ဆိုတာမနောထနဲ့မနောဝိညာဏတ္တဆိုတဲ့စိတ်တွေရဲ့ဝတ္ထုတရားလို့ဒီလိုခေါ်လိုက်ဒီလိုဖွင့်ဆိုလိုက်တယ်အဲ့ဒီတော့အဲ့ဒီခေအဘိဓမ္မာကိုလေ့လာကြတဲ့အဘိဓမ္မာကျမ်းပြုဆရာကြီးတွေကယသောဗျာဟောထားတဲ့ဝတ္ထုဆိုတဲ့စကားလုံးရူပဆိုတဲ့စကားလုံးလေးကိုယူပြီးတော့ဟရယဆိုတာလေးကိုထည့်လိုက်ကြတယ်ထည့်ပြီးတဲ့အခါမှာထိုဟရယကို နှလုံးသားလို့ရည်ညွှန်းတဲ့ပုဂ္ဂိုလ်ကရည်ညွှန်းတယ်နှလုံးသားမဟုတ်ဘူးစိတ်လို့ရည်ညွှန်းတဲ့ပုဂ္ဂိုလ်ကရည်ညွှန်းတယ်လို့အဘိဓမ္မာကျမ်းမှာဒီလိုအဆိုအမိန့်ရှိတယ်ပေါ့အဲ့လိုအဆိုအမိန့်ရှိတဲ့အဲဒီမှာဒီကနေ့သိပ္ပံခေတ်ကလူတွေကြတော့စိတ်ဟာနှလုံးဆိုတာတဲ့အုံနောက်ကိုပို့ပြီးတော့ပြောလာကြပြန်တယ်ပေါ့ဟုတ်တော့ဟုတ်တာပေါ့အုံနောက်မပါဘဲနဲ့လည်းဒီကစိတ်
ยะสวาบิยากะยันรูปังโนวัตถุโนเปียวไล่ถ่าใต้เทศเวสิเดอะแกยิหะระยะโนเปียวไล่ยินณะลุงณะลุงเมตะไสตวาบิรออุณอกโกอยู่โลไม่ย่อฮูยะสวาบิยากะรูปะโนตัมมันฮ้อเดวัตถุโนตัมมันฮ้อราโหท่อดอณะลุงเมเปียวๆอุณอกเผยเปียวๆนะคุซะลุงมะตะไสเมวุล่ะอ๋อดาลิตะคุเนเวยะสวาบิยาจิญโญโลมะซอวุ เตวี่รอสกะลงติจาลาวาลาอ๋อดอกเกษิงก็ไม่ปะอูบาเปิ้ลโลรงซออุ้งน้องเนี่ยณะลงตาเสร็จตวยณีราดิเอริเสร็จตวยณีเลยสุดะอธิเบกูยัสสะพะยากะရှင်းปะเดตบออณีเนี่ยวัตถุขันธานังขันธาวุฒุฏะยันรูปังนิตตายะมโนฑาตุสะมโนวิญญาณฑาตุสะตันรูปังมโนฑาตุยะสะมโนวิญญาณฑาตุยะสะดิโลยันรูปังโล ตามาสกาลีโตไล่ตาวัตถุโลตามาสกาลีโตนาใต้ปี้รอเดิบเวชื่อบาเวเดอารมณ์โฉมมิบาเวเดกาบาผิดเตะโลပြောတာပေါ့ဟောအဲ့ဒါလိုယူရမယ်ဆိုလို့ရှင်เนาะဒီကနေ့ခေအထက်ကရာចန်းစာတွေနဲ့မညီဘူးလို့တိုက်ရိုက်မညီဘူးလို့ပြောခြင်းလဲပြောလို့ရတယ်မဆန့်ကျင်ဘူးလို့လဲပြောလို့ရတယ်เนาะ ဘာဖြစ်လို့ဟရိယဝတ္ထုယုတ်ကိုဟရိယဝတ္ထုယုတ်ရဲ့လောကေးရှင်းကိုနှလုံးသားထဲကတွေးထဲမှာရှိတယ်လို့ပြောတဲ့အထက်ကရာတီကအဖွင့်နေစကားနဲ့ဆိုလို့ရှိရင်အုံနောက်လို့ပြောလိုက်လို့ရှိရင်အုံနောက်တတ်တတ်မဟုတ်ဘူးလေအုံနောက်ရဲ့နှလုံးသားနှစ်ခုစလုံးကိုပြောရင်အဲ့တော့ဟရိယဝတ္ထုယုတ်ဆိုတာနှလုံးသားထဲမှာရှိတယ်တွေးထဲမှာရှိတယ်လို့ပြောလို့ရှိရင် องค์นองเนี่ยมาตัดสายนรุผิดตัวไปเนาะตะชั้นเหมมันนรุอธิบายยောက်ตัวเออองค์นองเนี่ยหริยาวัตถุนักขุสะลุงป้องปี้တော့နှလုံးသားရောองค์นอกရောနှစ်ခုအပြန်အလှန်ဆက်သွယ်နေတာဖြစ်တော့ကြောင့်ဟရိယဝတ္ထုယုတ်သို့မဟုတ်ဝတ္ထုယုတ်စကုဝิญဉ္စိတ်သောတာဝิญဉ္စိတ်ကာနဝิญဉ္စိတ်ဇီဝဝิญဉ္စိတ်ကာယဝิญဉ္စိတ်မှာတပါး ຈັນແນ່ໄສດີແຫມຍາວັດຖຸດີອະຄຸပြောແຮ່ແດ
เอาหน้าเนี่ยนั่งลงดาเสพเชียร์ท่านาลูกแต่มันเบี้ยวไม่สโลชินเนาะยาสับยาฮอร์เรจินเนอร์ไปเนี่ยยินยุติลูกที่ลูกยูซ่าเสียชีวิตปอนอาการนี้นั่งลงดาวูตายเบี้ยวไม่สโลชินคุกเข็มมานั่งลงดาวูเข้าเสพบีรู้กูด่าร่ารู้นั่งลงอัดตู้ตัดเส้นน่ารู้ด่าเรนเนี่ยเบี้ยวไม่สโลชินเต็มยุติมี ด้วยมีของด้วยมีกองยาเลยฮัททรานสแพลนเทชันหรือบารุลูกทาชีเลยนั่นเราดูดัดทารุนั่นเราหน้าเข้าใจทารุตัวต่อเลยเว้ยอะไรเลยเว้ยกันยี่เอาอยู่ลุ่ยเนาะอยู่ลุ่ยอะพับิลุ่ยนั่นเราหน้าหุบยอดอะหมอบูนั่นเราหน้าเด็กอะด้วยหุบยอดอ๋อด้วยสุราเราชีเลยมาไปเลยอ๋อน้องเด็กก็แบบเบี้ยวไม่สุรุ่ยด้วยสุรานั่นเราหน้าเรามาจีชีอะหมอบูจะโกลงมันนั่นในร้านหุบยอดลุ่ยยาร นั่นเราหาปั้งอันนี้เนี่ยเราลุ้นเลยขณะที่กูลุ้นกูตัวนี้เปลี่ยนหน้าตัวนั่นเราหาคงบีรอปั้งตะบอมอยู่เนี่ยเปลี่ยนนี่เนี่ยเปลี่ยนนี่ดีด้วยจังขณะกูตะกูลุ้นหาตัวนี้เปลี่ยนหน้านี่เออนั่นเราหน้าเรามาตัวมีชีวิตลุ้นจะช่วยพี่กองพี่เลยไหมพอตัวต่อเลยไหมนั่นเราหน้าก็พิจารณาไปที่ตัวนี้อารมณ์เอริพิจารณาเลยเช่นแบงก์เลยมาที่เรามาชินเลยดูสิ แต่เสียมีอาวุธอยู่นี่เนี่ยพี่ถามผมเออเราชงงงไหมพี่ว่าไม่สโลชินลูรีเอ็ดเลดรีเนี่ยใกล้ชีไม่สโลชินลูรีฮาจีวันนี้เลยวันตาเลยส่วนนั่นเราไม่มาละเสียงแบบกูพิจารณ์วันนี้เลยวันตาเลยเอ๊ะจะส่งลูกกูจะย้ายลูกตัวจะไปสโลชินเป็นกูกู้จ่ายได้หรอกางกู้ได้สโล ด้วยข้อเรื่องสิ่งที่จ้าเราเอาหน้าเนี่ยตัวบีโร่แต่ใส่นั่นลูกชีเลยพอเนาะและด้วยอาเพียงจีเมสโลชินอ๋อนั่นเราหมาพิจารณาแล้วใช่ไหมเออเอาหน้าหมาพิจารณาแล้วใช่ไหมตัวเราเอาหน้าเนี่ยนั่นเราหาเพียงแล้วเสร็จตัวบีโร่เตรียมปูนี่ได้แล้วพิจารณาเนี่ยพอเอ๊ะจะช่วยได้กันเสียอะไรจ้าเราเออพอยิ่งรู้มันนี่ดงอ่ะโอ้ ออสเตรียนั่งพิจารณาเด็กตัวมาตัวบีโร่สิ่งเจ้าหอบย่อเลยนี่เอ๊ะเรื่องหอบย่อเลยค่ะมาสิ่งเจ้าเนี่ยปฏิบัติบีโร่เมจีเลยบ่สิ่งฮะดูยังขนาดกูเรามาชินนี่ละตัวมุขชินนี่ละสิ่งตัวอยู่ซะกันเอาได้งานรู้เอริอุรบาลูรีอยู่ซะสิ่งสุดละ องน้อยสอนเองตะคุ่ยตัวองน้อยก็ไปขอเรื่องพี่ว่าองน้อยเลือกชามุ่ยจากพี่บอกแล้วองน้อยสอนเองตะคุ่ยลูกที่ลูกยูซ่าสิ่งที่เป็นมาเรื่องส่วนองน้อยไปสิ่งที่มาชีเรื่องส่วนองน้อยที่มาชีเรื่องที่ลูกไปพี่บอกแล้วตัวถ้าตัวมีเงินบอกเนาะแล้วในปัจจุบันพวกนี้ส่วนนี้ก็อย่างนี้บอกพวกนี้ว่าสิ่งที่สุดละเป็นยามาชีนี่ละมาหูตัวสิ่งไหนเด็กนี่ถ้าเราชีเนี่ย สองนั้นเนี่ยมาสองจูรูสองอูรูมาสองนั้นไม่ใช่บูที่ขั้นใดเด็กข้ามาปอล่าเลยมีเช็คเลยเด็กมามีชีมันเองบูเช่นไรเด็กข้าจะรู้มามีทัวร์ล่าเลยเอริทบอลูเวยาสอบยาวิญญาณนั้นประเดี๋ยวสัตว์มาปั้นนะสิ่งสุดเด็ดว่าวัดยาจะอุ่นใจใส่มาปอล่าเลยว่าวัดยาขณะกูเรามาเกี่ยวนี่เด็ดว่าวัดยามาหอบหูสุดาโกตัวเช่นเลี้ยบีโร่หอบยอร์น่าวได้อายุสั้นเนี่ย ปุ่นอะไรอายุสามตัวละพอได้เออที่ไรไม่สนุกเช่นเนาะคนนั้นก็เสียลูกชายมือเลยเท่าปอลุ่นนี่เด็ดบริโกจิไม่สนุกเลยโลเคชันพี่ว่าไม่สนุกเช่นเอาหน้าเนี่ยนั่งลงอาจารย์แล้วเสร็จตัวนี่เลยเนียฮาร์ดาเสพเชียท่านาลูกที่ลูกพี่ลูกยานในรับบาร์เลยพอเอ พี่รู้มาจังงานนี้สวยเลยด้วยใจจะด้วยขอพี่รู้เส้นยันต้องได้จิโรยาเร่พี่เอ๋ที่นักกูว่ายามยาจีก็เลยรำไม่ใช่หูยาสับยาโกเรงกูว่าวัตถุลุบย้อนอะไรแต่พี่เสียมียาสุราจันยายามารอชีนี่เด้อพ่อขานาโกเรมาดาบย้อนละพ่อเนาะเอ๋ที่จะโลเคชั่นกูตั้งมาย้อนมาหอบหูนั่นไม่ได้พูนั่นไม่ได้ต่อเลยเว้ ลูรีเอตานามาพิบอลาเรสัยฮะนั่นเราหมาลาเทียนชาเรอโนมาลาเทียนชาเรโอ
ဒါကြောင့်ဘုလို့ဟရိယဝတ္ထုဆိုတာစိတ်အုံနောက်နှစ်ခုဆက်သွယ်မှုကြောင့်ဖြစ်ပေါ်လာတဲ့ဒီနေရာတစ်ခုလောကေးရှင်းလို့ပြောမယ်ဆိုလို့ရှိရင်ပြောလို့ရတယ်ပေါ့။ကောင်းပြီအဲ့ဒီမှာအဋ္ဌိပစ္စည်းကိုနောက်ဆုံးအနေနဲ့မြတ်စွာဘုရားဟောတာယံရူပံနိတ္တယမနောဓာတုစမနောဝိညာဏဓာတုစဝတ္တန္တိ တရူပံမနောဓာတုယာစမနောဝိညာဏဓာတုယာစအဋ္ဌိပစ္စေယနပစ္စယောလို့ဟောအဲ့ဒီဟရိယဝတ္ထုလို့ခေါ်တဲ့ယုတ်ကလေးကိုအမိပြုပြီးတော့မနောဓာတုမနောဝိညာဏဓာတုဟာဖြစ်လာကြတယ်အဲ့ဒီမနောဓာတ်မနောဝိညာဏဓာတ်တွေနဲ့ဟောဒီဟရိယဝတ္ထုဆိုတာဟာတဲ့ဘွန်းအာလီယဟရိယဝတ္ထုကကြိုတင်မွေးဖွားလာပြီးတော့ မနောဓာတ်မနောဝိညာဏဓာတ်လို့ဆိုရဲစိတ်အခြေအနေတွေစိတ်တွေကနောက်မှဖြစ်လာတာဖြစ်လို့ရှိခိုက်အနေနဲ့ကျေစုပြုတာဖြစ်လို့အဋ္ဌိပစ္စည်းပါလို့ပစ္စံနေတွေသာပါဠိတော်မှာဒီလိုအဋ္ဌိပစ္စည်းကိုခုနှစ်ပိုင်းခွဲပြီးတော့ဟောထားတယ်အမျိုးစားအနေနဲ့တော့သဟာဇာတနဲ့ပုရိဇာတဒီနှစ်မျိုးတည်းပဲဟောပါတယ်ပညာဝရကြတော့ပစ္ဆာတာတကိုလည်းထဲဟောတယ်အာဟာရကိုလည်းထဲဟောတယ်အိန္ဒြိယကိုလည်းထဲ
อธิปิสีโกงามโยโลติโลเปียวนะบ่อภิเษกจ้อโลရှင်ဟုတ်လားปุริสาฏะปิสสาฏะอาหาระเอนริยะทหสาฏะปุริสาฏะปิสสาฏะอาหาระเอนริยะโลอธิปิสีอ่ะงามโยရှိတယ်လို့ဒီလိုပြောတာအေးကောင်းပြီอธิปิสีကိုနားလည်လို့ရှင်သူอธิปิสีเนี่ย တဘာဝချင်းတူတယ်အဝိကတပစ္စည်းကိုလည်းဘုန်းကြီးတို့တွေနားလည်ပြီးသားဖြစ်သွားပြီအထူးပြောစရာမလိုတော့ဘူးအဲ့တော့ဒီကနေ့အဋ္ဌိပစ္စယောကိုခေါ်လိုက်တဲ့ဖြင့်အဝိကတပစ္စယောကိုလည်းနားလည်ပြီးသားဖြစ်သွားပြီပေါ့ဘာဖြစ်လို့အဋ္ဌိပစ္စယောဆိုတာရှိခိုက်မှခြေစုပ်ပြုတယ်အဝိကတပစ္စယောဆိုတာရှိခိုက်ဆိုတဲ့နေရာမှာလုံးဝချုပ်ငြိမ်းသွားခြင်းမဟုတ်သေးတဲ့အနေထားထပ်ပြီးတော့ อวิกตะဆိုတာပို့ပြီးတော့เตชังလောက်တာเตชังလောက်တာလုံးဝကင်းပြတ်မသွားသေးခင်ခြေစုပ်ပြုတယ်အဋ္ဌိဆိုတာရှိနေတဲ့အခိုက်ခြေစုပ်ပြုတယ်ဒါဖြင့်ရှိနေတာကဘယ်လောက်ထိအောင်ရှိနေတာတော့လို့ပြောခြင်းอวิกตะလုံးဝကင်းပြတ်သွားတာမျိုးထိအောင်မရောက်သေးတာဒီလိုအဓိပ္ပာယ်ကိုပြောတယ်အဲ့ဒါမြတ်စွာဘုရားက နတ်တိပြမာတွေကိုဟောတဲ့အခါမှာအဋ္ဌိဆိုတဲ့သဘောတဲ့အဋ္ဌိရှိတယ်ဆိုတာဘယ်လောက်အတိုင်းတာအဋ္ဌိရှိနေတာလဲလို့မေးစရာရှိလို့အေးကင်းကွာသွားခြင်းမရှိသေးခင်အရှိလို့ခေါ်တယ်လို့ဆိုတာကိုထပ်ဖွင့်ပေးတဲ့အနေနဲ့အဝိကတပစ္စယောကိုထပ်ဟောလိုက်တာတဲ့ပို့ပြီးတော့ရှင်းသွားအောင်လို့ ကောင်းပြီနောက်တစ်စုံဖြစ်တဲ့နတ္ထိပစ္စယောတို့ဝိကတပစ္စယောတို့ဆိုတာကအနန္တရပစ္စယောတမနန္တရပစ္စယောတို့ကရှင်းထားတဲ့အတိုင်းပဲသဘောပေါက်ရမှာကလူတွေရဲ့တဏ္ဍာမှာဖြစ်တဲ့စိတ်ဟာတစ်စိတ်ချင်းသာဖြစ်တယ်နှစ်စိတ်ပြူးပြီးတော့မဖြစ်ဘူးတဲ့စိတ်ဟာဘယ်တော့မှနှစ်ခုပြူးပြီးတော့မဖြစ်ဘူးတဲ့ပြူးဖြစ်တဲ့အခါမှာစိတ်နဲ့စိတ်တဲ့သိက္ခာအုပ်စုလိုက်ဖြစ်တယ်အဲ့တော့ ပထမအုပ်စုလေးဖြစ်နေတဲ့အချိန်မှာဒုတိယအုပ်စုကဖြစ်ခွင့်မရှိဘူး။ဆိုပါစို့ပင်စတော်ရဝေဇန်စိတ်ဖြစ်နေတဲ့အချိန်လေးမှာသက္ကုဝိညာဉ်စိတ်မဖြစ်နိုင်ဘူး။ပင်စတော်ရဝေဇန်စိတ်ချုပ်သွားပြီးမရှိတော့ဘူးဆိုမှသက္ကုဝိညာဉ်စိတ်ဖြစ်တာ။သက္ကုဝိညာဉ်စိတ်ကလေးချုပ်သွားပြီးဆိုတော့မှတံပရိဆိုင်ဖြစ်မှာ။တံပရိဆိုင်စိတ်ချုပ်သွားပြီးဆိုမှတန်တေရနာစိတ်ဖြစ်မှာ။အဲ့
เอริลูชกด้วยเราฮะลงว่าเก็บบีโร่พิเศษด้วยเราพิจารณาจังวิกาดาลูกคนเองเลยถ้าจะมูอันนันดาระธรรมนันดาระนัตถิวิกาดาสระดาริยะเดวีดูรูบาเวอันนันดาระนิโรดาเสดาเสดาดีกาธรรมะปัจจุบันนันเสดาเสดาดีกานันธรรมนันนัตถิพิเศษนะพิเศษอ๋อ ชกด้วยเรศิษย์คลีหาน้าศิษย์ผู้เด็กคนหลังนี้ไปกันแล้วตัวบาดูมาใส่มาใส่ชกด้วยเราไม่เบาหู
ตัวตัดดีกันเลยเปิดทางกันนะน้าเสกุขึ้นกันเลยเปิดทางกันเลยขึ้นยี่ตะคุเปิดทางกันเลยบ่เอริขึ้นยี่เปิดอะไรดีเป็นเลยตัวยี่เจสุบิวระบ่ดูเรื่องเดียวเดียวก็ขึ้นยี่เป็นเจสุบิวเรื่องขอเรื่องมาละเอเอร่าเนี่ยเวชเสกเลยอะตัวชกตัวละชกตัวเรื่องข้ามาขึ้นยี่ลิปไปเลยเดี๋ยวน้าเสกบ่หูด้วยเอร่าดีเป็นเลยน้าเสกะที่ขึ้นยี่ก็ตัวยาไล่ทับเช่นเดียร์ เอ้าเจ้านาทีพิเศษเชื่อสุขอยู่เลยลูกที่ลูกเปล่าละวิเกตับพิเศษเชื่อสุขอยู่เลยลูกเปล่าละบ้าเลยไอ้เด้ออารมณ์ชงไรเด้อข้าเจ้าเนาะประธานนั่นแหละเลี้ยบสิ่งเดียวเดียวฮะอารมณ์พิบิสงโจพิดาวีประธานนั่นแหละเลี้ยบสิ่งฮะอะคุณเราเปล่าไรเลยสิ่งเนาะอัปลายเราเด่นนี้เนี่ย ประธานในนั่นแหละเลี้ยบสิ่งเจ้าเนี่ยอะไรกูอาจารย์อาพี่มีมีด้วยเลดี้บัวมาที่ลูกศิษย์นี่ได้มาแล้วสุราประธานในปัตตาบีโรตบอบปัตตาบีเอร์ประธานในปัตตาบีโรนอกจากข้อเสียในยะจันนี่ดีเลยเอรีในยะจันนั่งกูรอประเดี๋ยวสัตว์บุปผาเทมาประธานนี่เนี่ยเชิงกับบีโรเปลือกน้าเลียมาเลสุราหูเสาะหอยไปไหม ทีนี้เราเอรีนัทีเราวิกาดารูเราทัดปีเราไม่เชื่อเราว่าบุอาวิกาดาเนี่ยอาทิตย์เนี่ยดูดีด้วยจังไม่เชื่อเราแต่จังว่าดีกันเนี่ยขอไล่ด่าอาทิตย์ปีสิ่งเลยปีด้วยวินาทีปีสิ่งเลยปีด้วยวิวิกาดาปีสิ่งเลยปีด้วยวิอาวิกาดาปีสิ่งเลยปีด้วยวิปีด้วยดีด้วยจังนั่นแหละปีสิ่งเลยปีด้วยวิลงมาจับเนาะเอ๊ะแต่จังว่าเดี๋ยวเช็คกันดูเราจะไปได้ดู พระมิจฉาเยติธนาหะเจ้าเดียจูเดียรีเนี่ยศึกษาบีโร่ฮอร์ฮะดีกับเชื่อปะเอรีเจ้าเดียจูเดียกูมันมันกันงานนั่นเลยมาด่าเลยแล้วก็มาอยู่ว่าร่างกายเปียจินสุดเลยอยู่ว่าร่างไม่เวียนจินสุดเลยกันลมยังไม่นับเชื่อปะเลยแต่จำว่าที่เจ้าเดียจูเดียกูนั่นเลยลูกศิษย์เก่งข่าววิจารณ์นะตั้งแต่ยารีอารมณ์จอลวันไหนนับเชื่อปะ อาจารย์เจ้ากูน้ำเลวสุโลชินตันเดียรีมีมีด้วยยินเลยมาเกินเลยเอ็งว่าเช่นเดียอาจารย์เดียจูเดียเสมาอุติชานาเลตบอบบิสุยตันเดียกินเส้นตัวลุสิ่งเจ้ามุสุระยาเอร่างกูไปเก่งข่าววิจารณ์วิตาดีลุที่ลุพิอระเนาะเอ๊ะได้จังว่าอาจารย์เดียจูเดียเสมาเนี่ยกูน้ำเลตบอบบิสุยเพื่อเยาว์มาตันเดียรีกูเพื่อเช้าลุมันกันเนี่ยหลังยามบ่มายาวสิลุ นักสมะเจ้าเดียจูเดียรีกูเพชรเป็นไหนเลยดีด้วยเจ้าเจ้าเปลี่ยนลูกจูเยตัวเดนในบ้านสุดเลยยังได้กูกูสีกูงะยังมองผิวไหนจ้าภาษีกงเดทีแกไม่ได้บอกแต่ว่ามีอาสวะเบียงกว่า ชันนาจาวาสีตัดวามยาสวาเบียงกวางชันนาจาวาสีมิตรายจังตรงอาพังเย็นยันจาวาสีมิตรายจัง ตองอาพังเย็นยันยาวาสีเตสิจัมมาเสชันนาโลยาสันดาปิวาสีเตสิจัมมาเสชันนาโลยาสันดาปิวาสี ธรรมโอเดดัมปิเวทวานะวิดาตาเบตมุเฮดาอาสรามราติติบาวนิบานังยันตุตาโรธรรมโอตรังโลวาโดตาโมเสดเจ้าเกิดเจ้าจีเดียเสโกวิเวทวาวันตาสิมยาตาวจายานาจายาโกโนเจ้าวิดาตาเวปุสานิโนกิเลตาเสดเจ้าหุตมยาโรติ
ye me ten the ghetto, kin sen lun jong be me yong, be chow agoni. Hondu, sensi medu, chicha vase gondari. Azara maran, o jen le qua, na jen le kin, de jen le, shinta ado. Didi bawongili dao, buka de kinye ya, sip shibi ta ado. Neva na neva uko, imu rodo. Taro de achikan se gong winya duro jem yadu di. Jandu, parami, asen zem yenem yen yue. Malin bondi, sayo do, muja vase gong da di.